कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण హరే కృష్ణ భక్తులందరికీ ఈరోజు 12వ అధ్యాయానికి అందరికీ కూడా స్వాగతం. భక్తి యోగము ఈరోజు. హరే కృష్ణ మాతాజీ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమః ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్యితి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపీశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరీ వృషభానుసుతే దేవీ ప్రణమామి హరిప్రియే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ భక్తి యోగము ఈరోజు లాస్ట్ అధ్యాయం, చివరి అధ్యాయము. భక్తి యోగంలో మొదటి 6 కర్మయోగము, రెండవ 6 భక్తి యోగము అని చెప్పుకున్నాము 18 అధ్యాయాలలో. సో 12వ అధ్యాయం ఈరోజు భక్తి యోగంలో 6వ అధ్యాయము, భగవద్గీతలో 12వ అధ్యాయము. చిన్న అధ్యాయమే అయితే ముఖ్యమైన అధ్యాయము. ఇందులో భగవంతుడు మనకు అతి కరుణామయుడు, దయాసాగరుడు అనుకోవాలి. ఎందుకు అంటే ఈ భక్తి యోగంలో ఎన్నో రకాల ఇది కాకపోతే ఇది, ఇది కాకపోతే ఇది అంటూ మనకు కొన్ని ఆ మార్గం కాకపోతే ఈ మార్గం, ఈ మార్గం కాకపోతే ఈ మార్గం, ఏది వీలుగా ఉంటే ఆ మార్గంలో మీరు వెళ్ళవచ్చు అని చెప్పి భగవంతుడు మనకు కొన్ని అవకాశాలు, కొన్ని చాయిసెస్ ఇవ్వటం జరిగింది ఈ అధ్యాయంలో. అవి ఏంటో చూద్దాం. అర్జున ఉవాచతో ప్రారంభం ఈ అధ్యాయము. ఉన్న శ్లోకాలు అయితే తక్కువ, కాకపోతే ఇంపార్టెంట్ చాప్టర్ 20 శ్లోకాస్ ఉన్నాయి. సో చూద్దాం. అర్జున ఉవాచ ఏవం సతతయుక్తాయే భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగవిత్తమా. సో అర్జునుడు ఏమని పలికాడు అంటే, ఎల్లప్పుడూ నీ భక్తి సేవలోనే ఉన్నటువంటి భక్తులు మరి అవ్యక్తము, నిరాకారము, బ్రహ్మాన్ని ఆరాధించేవారు, ఇలాంటి ఈ 2 రకాల వాళ్ళలో ఎవరు ఎక్కువ పరిపూర్ణులు అని అర్జునుడికి ఒక అనుమానం వచ్చింది. అంటే ఏవం సతతయుక్తాయే భక్తాస్త్వాం పర్యుపాసతే, ఎప్పుడూ కూడా నిత్యము నీ యొక్క భక్తిలో ఉండి అటువంటి ఉపాసన చేసే ఉపాసనలో స్థితులైన వాళ్లకు ఏ చాప్యక్షరం అవ్యక్తం తేషాంకి, ఎవరైతే ఈ అవ్యక్తంలో అంటే అవ్యక్తము నిరాకార బ్రహ్మంలో ఆరాధన, ఆ రకమైనటువంటి ఆరాధన చేసేవాళ్ళు, తేషాంకే యోగ విత్తమ, వీళ్ళలో ఎవరు ఎక్కువ పరిపూర్ణులు, యోగ విత్తములు అని చెప్పి
అర్జునుడు ప్రశ్నిస్తున్నాడంటే భగవంతుణ్ణి భక్తిభావంతో ఇలా సాకారంగా పూజించేవాళ్ళు ఇలా నిరాకారం మీద, అవ్యక్తం మీద, నిరాకార బ్రహ్మం మీద మనస్సును పెట్టి ఉపాసన చేసేవారు. ఈ 2 రకాల వాళ్ళలో ఎవరు పరిపూర్ణులు అంటే ఇక్కడ అసలు బ్రహ్మం అంటే ఏమిటి అన్నది ఒకసారి చూద్దాము. నిరాకార తత్వం భగవంతుడి యొక్క వెలుగు, కాంతి అనుకుని అట్లా నిరాకార తత్వంతో భగవంతుణ్ణి ధ్యానించేవాళ్ళు, పూజించేవాళ్ళు కొందరు ఉంటారు. ఆ తర్వాత పరమాత్మ అంటే మనము మా అందరి హృదయాలలో ఉండేటటువంటి పరమాత్మ. ఆ తర్వాత ఇది అంటే శ్యామసుందర ఆకారము, శ్రీకృష్ణుడి యొక్క శ్యామసుందర ఆకారాన్ని మనం దివ్యమంగళ రూపం, సచ్చితానంద విగ్రహం అని చెప్పి మనం బ్రహ్మ సంహితంలో కూడా చూస్తాము. ఆ సచ్చితానంద విగ్రహము అవి 3 ఇక్కడ మనకు చూపిస్తున్నారు. అంటే నిరాకార బ్రహ్మం గురించి ఇక్కడ చెప్తున్నాం కాబట్టి నిరాకారంగా భగవంతుణ్ణి నిరాకారుడిగా పూజించేవాళ్ళు వాళ్ళు ఈ రకమైనటువంటి వెలుగు ఏదో ఒకటి దాని మీద వాళ్ళు మనస్సును లగ్నం చేస్తారు. ఆ ప్రశ్నకు భగవంతుడి యొక్క సమాధానం శ్రీ భగవానువాచ మయ్యావేశ్య మనో ఏ మాం నిత్యాయుక్త ఉపాసతే శ్రద్ధయా పరయోపేత తే మే యుక్తతమామత. భగవంతుడు ఏమని సమాధానం చెప్పారంటే నా సాకార రూపంపైనే మనస్సును స్థిరపరిచి మయ్యావేశ్య మనో ఏ మాం నిత్యాయుక్త ఉపాసతే, ఎప్పుడు కూడా నిత్యము ఆ ఉపాసనలో స్థితులై ఉన్నవాళ్ళు దివ్యమైన శ్రద్ధతో నన్ను అర్చించడంలో సర్వదా నెలకొని ఉన్నవారే అత్యుత్తమ యోగ పరిపూర్ణులు. శ్రద్ధయా పరయోపేత తేమే యుక్తతమా మత. సో ఎవరైతే ఆ శ్రద్ధతో నన్ను ఈ అర్చించడం సర్వదా నెలకొని ఉన్నవాళ్లే అత్యుత్తమ యోగ పరిపూర్ణులని నా యొక్క అభిప్రాయము అని చెప్పి ఇక్కడ చెప్తున్నారు. ఎవరైతే సాకార రూపం మీద మనస్సును స్థిరపరిచి మహోన్నత దివ్యమైన శ్రద్ధతో నన్ను ఆ రకంగా పూజిస్తారో వాళ్ళే పరిపూర్ణులు అని నా అభిప్రాయము అని చెప్పారు. ఆ తర్వాత ఇంకా కూడా ఏత్వక్షరమనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థం అచలం ధ్రువం. కానీ ఇంద్రియాతీతము, సర్వవ్యాపకము, ఊహాతీతము, మార్పు లేని, కదలని, స్థిరమైన, వ్యక్తీకరించబడని అంటే పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేవారు, సమస్త ఇంద్రియాల నియంత్రణ ద్వారా అందరి పట్ల సమభావములు కలిగి అందరి సంక్షేమంలో నిమగ్నమై వాళ్ళు చివరికి నన్ను పొందుతారు. ఏ మార్గంలో వెళ్ళినా భగవంతుణ్ణి పొందుతారు. అయితే ఇక్కడ ఈ తత్వాన్ని కూడా కొద్దిగా వివరిస్తున్నారు. ఇంద్రియాతీతము, ఇంద్రియాలను కంట్రోల్లో పెట్టుకునేవాళ్ళు, సర్వవ్యాపకము, అంటే పరతత్వాన్ని కూడా మనం అర్థం చేసుకోవాలి అంటే మార్పులేని, కదలని, స్థిరమైన, పడని అంటే పరతత్వ నిరాకార భావనను ఎవరైతే పూర్తిగా ఆరాధిస్తారో సమస్త ఇంద్రియాల నియంత్రణ ద్వారా అందరి పట్ల సమభావములు కలిగి అందరి సంక్షేమంలో నిమగ్నమై చివరకు నన్ను పొందుతారు. కాబట్టి ఆ మార్గంలో ఎలా ఉండాలి అంటే నిరాకార తత్వంలో ఉండాలి అనుకుంటే ఉండవచ్చు. దాంట్లో ఉన్నా కూడా పరిపూర్ణతను పొందటం జరుగుతుంది. దాంట్లో ఉండటానికి మనకి ఏది అవసరం అంటే
సమస్త ఇంద్రియాలు నియంత్రణ చేసుకోవాలి, ఇంద్రియాలను స్వాధీనంలో ఉంచుకోవాలి, వాటి ప్రలోభానికి గురి కాకూడదు. అలా నియంత్రించుకోవటం వలన మనం అందరి పట్ల కూడా సమభావంతో ఉండగలుగుతాం. ఇంద్రియాలకు ప్రలోభపడితే కోరికలు, ఆ తర్వాత స్వార్థము, అహంకారము, కోపాలు ఇవన్నీ కూడా వస్తాయని మనం చాలాసార్లు ఇంతకుముందు చూసాము. కాబట్టి ఇంద్రియ నియంత్రణ జరిగితేనే మనకు ఈ స్వభావం అనేది అలవడుతుంది. ఏది అందరి పట్ల సమభావం కలగటం, అందరికి సంక్షేమంలో మనము నిమగ్నమై ఉండగలగటం. కాబట్టి ఆ రకంగా ఇంద్రియాలను స్వాధీనంలో ఉంచుకుని అందరి సంక్షేమం కోసము ప్రయత్నిస్తూ అందరినీ సమంగా చూడగలిగిన వాళ్ళు నన్ను చివరికి పొందుతారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. అయితే ఇలా ఈ ధ్యానము, ఈ ఇంద్రియ ప్రలోభాలు ఇవి అరికట్టటము అంత తేలిక కాదు అని మనం ఇంతకుముందు కూడా చూసాము. ఇక్కడ మనం అలా ధ్యానం ట్రై చేయాలన్నా కూడా ఆ కాన్సన్ట్రేషన్ అది అష్టాంగ యోగాలో చూసాము, అంత తేలికైనది కాదు అని చెప్పి అక్కడ అర్జునుడు అన్న మాటకు భగవంతుడు కూడా నిజమే, కానీ అది అభ్యాసంతోనే కుదురుతుంది అన్న మాట కూడా మనం చూసాము. క్లేశోధికతరస్తేషాం అవ్యక్తాసక్తచేతసాం అవ్యక్తా హి గతి దుఃఖం దేహివద్భిరవాప్యతే. ఇది ఒక ముఖ్య శ్లోకము. పరమపురుషుని అవ్యక్త నిరాకార తత్వము పట్ల ఆసక్తి, అవ్యక్తాసక్త చేతసం, ఎవరికైతే అవ్యక్త రూపం మీద ఆసక్తి ఉందో, ఆ రకమైనటువంటి నిరాకార తత్వం మీద ఎవరికైతే ఆసక్తి ఉన్నదో వారికి అవ్యక్తాహి గతి దుఃఖం. సో వాళ్ళకి అంటే పురోగతి అవ్వటం చాలా కష్టం. క్లేశోధిక తరస్తేషాం అంటే వాళ్ళకి ఆ రకమైన మార్గంలో ముందుకు వెళ్ళటం కష్టం. మోక్ష మార్గంలో నిరాకార తత్వంతో మోక్ష మార్గంలో వెళ్ళాలి అనుకునే వాళ్ళకి ఆ మార్గం కొంచెం కష్టమైన మార్గం అని చెప్పి చెప్తున్నారు. అవ్యక్తాహి గతి దుఃఖం, అలా పురోగతి సాధించటం ఎప్పుడు కూడా కష్టమే. దేహవద్భిర వాప్యతే. సో పరమపురుషుని అవ్యక్త నిరాకార తత్వం పట్ల మనస్సు పట్ల ఆసక్తి ఉన్న వాళ్ళకి పురోగతి చాలా కష్టంతో కూడి ఉంటుంది. ఆ విధానంలో పురోగతి సాధించటం దేహదారులకు ఎప్పుడు కూడా కష్టమే. దేహవద్భిర వాప్యతే అని చెప్తున్నారు. చేయవచ్చు, ఆ రకంగా కూడా మనము భక్తి మార్గంలో ఉండటం ఎక్కువ పరిపూర్ణత, నిరాకార తత్వంలో ఉన్నా కూడా పరిపూర్ణత వస్తుంది. ఎలా అంటే ఇంద్రియాలను మనం నియంత్రించుకుని ఆ తర్వాత అందరినీ సమభావంతో చూస్తూ మనము అందరి యొక్క సంక్షేమంలో నిమగ్నమై ఉంటే వాళ్ళు కూడా నన్ను పొందుతారు. కానీ అది కొంచెం కష్టమైనటువంటి మార్గము. పురోగతి చెందటం కొద్దిగా ఆ మార్గంలో కష్టం. దేహదారులకు అంటే ఈ మనుషులకు ఆ మార్గం ఎంచుకుంటే కొద్దిగా కష్టమైన మార్గము. ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే. ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః. 6-7 శ్లోకాలు ఇక్కడ 2 చూస్తున్నాము. తేషాం అహం సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి నచిరాత్ పార్థ మయ్యావేశిత చేతసాం. కానీ ఓ పార్థ, అర్జున, కార్యకలాపాలన్నింటినీ కూడా నాకు అప్పగించి విచలనం లేకుండా, అంకిత భావంతో, విచలనం లేకుండా అంటే స్థిరంగా అంకిత భావంతో భక్తి సేవలో నిమగ్నమై మనస్సును స్థిరపరచుకుని ఎల్లప్పుడూ నన్నే ధ్యానిస్తూ ఆరాధించే వారిని నేను జన్మ మృత్యు సంసార సాగరం నుండి శీఘ్రమే రక్షించిన వాడిని అవుతాను. ఇక్కడ గజేంద్ర మోక్షం చిత్రం చూపిస్తున్నారు. కాబట్టి అంటే ఇక్కడ కార్యకలాపాలన్నిటినీ నాకు అప్పగించి, అంటే ఏ కర్మ చేసినా మనం భగవంతుడి కోసం చేస్తున్నాము అనుకుంటూ చేయాలి అని చెప్పుకున్నాము.
అదే ఇక్కడ ఈ మాటలకు అర్థము. విచలనం లేకుండా అంటే స్థిరంగా మనం అందులో స్థితులమై ఉండి మళ్ళీ అటు ఇటు విచలనం అనేది లేకుండా ఆ భావంతో, అంకిత భావంతో మనము భక్తి సేవలో నిమగ్నమై, అంటే భక్తి అంటే ఏ పని చేసినా భగవంతుడి కోసం చేస్తున్నాము అనేటటువంటి ఒక మనస్తత్వాన్ని మనం అలవర్చుకోవటమే మనం భక్తి మార్గంలో ఉండటం. మనస్సును స్థిరపరచుకుని ఎల్లప్పుడూ నన్ను ధ్యానిస్తూ ఆరాధించేవారిని. సో ధ్యానిస్తూ అంటే మనం ఏం చెప్పుకున్నాము, ధ్యానమే అసలు కూర్చుని చేసే ధ్యానమే కాదు. ధ్యానం అంటే ఆ విధంగా మన భగవంతుడి మీద భక్తి భావాన్ని జీర్ణించుకోవటమే అది అని ఇక్కడ అర్థం. ఏది చేసినా మనం భగవంతుణ్ణి ఎల్లప్పుడూ కూడా మన మనసులో అలా ఉంచుకోగలగటం, ఆయన కోసం చేస్తున్నాము, భగవత్ తృప్తి కోసం చేస్తున్నాం అనేటటువంటి భావాన్ని జీర్ణించుకోగలగటం అలా ఉంటారో వాళ్ళని జన్మ మృత్యు సంసార సాగరం నుంచి శీఘ్రమే రక్షించిన వాడిని అవుతాను. కాబట్టి ఎవరిని రక్షించుతారు అని అంటే కార్యకలాపాలన్నింటినీ అప్పగించి విచలనం లేకుండా అంకిత భావంతో, అంటే ఏది చేసినా భగవంతుడి కోసం చేస్తున్నాం, కృష్ణార్పణం అనే భావాన్ని మనం అలవర్చుకుంటూ ఏ పని చేసినా అలా చేస్తే, అలా మనసులో ఎప్పుడు నన్ను ఉంచుకునే వాళ్లకు నేను జన్మ మృత్యు సంసార సాగరం నుంచి రక్షించి వాడిని అవుతాను. మయ్యేవ మన ఆధత్స్వ అనన్య భక్తి అని ఇక్కడ ఏమిటి అన్నది చెప్తున్నారు. మయ్యేవ మన ఆధత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. సో దేవాదిదేవుడైన నా పైన మనస్సును స్థిరపరచు, నీ బుద్ధినంతా కూడా నా కొరకు, మయి బుద్ధిం నివేశయ, బుద్ధిని కూడా నా కోసం ఉపయోగించు. నివసిష్యసి మయ్యేవ, నువ్వప్పుడు నాలోనే ఉంటావు. అత ఊర్ధ్వం న సంశయ, ఎప్పుడు కూడా ఇంక నువ్వు దీంట్లో నాలో నిస్సందేహంగా నువ్వు నివసిస్తావు, ఇందులో సందేహం అనేదే లేదు. అంటే ఈ భక్తి మార్గం అంటే నా మీద భక్తి భావంతో ఉండు అని చెప్తున్నారు కదా. ఈ భక్తి అనేది ఎలా ఉంటుంది అనేది మనం ఇక్కడ చూసి అర్థం చేసుకోవచ్చు. భక్తి అంటే ఏమిటి అని, మనకు ఎలా ఉండాలి ఆ రకంగా అంటే, ప్రతి పనిని కూడా భగవంతుడి కోసం చేస్తున్నాను, నా మీద మనస్సు స్థిరపరచుకో అని చెప్తున్నారు. కాబట్టి దాని యొక్క అనన్య భక్తి అన్నదానికి ఇక్కడ మనం కొంచెం మీనింగ్ని ఏమిటి అన్నది చూడవచ్చు. మయ్యేవ మన ఆధత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. కాబట్టి నాయందే మనస్సును స్థిరంగా ఆధత్స్వ, స్థిరంగా నిలుపు, అలాగే నాయందు బుద్ధిని కూడా నియుక్తం చేయి. నివేశయ, నువ్వు నాయందు బుద్ధిని కూడా నాయందు నియుక్తం చేసి నివసిష్యసి మయ్యేవ, ఈ విధంగా నువ్వు నాయందే స్థిరమవుతావు. తర్వాత ఊర్ధ్వం న సంశయ, ఇందులో సంశయం అనేదే లేదు అని చెప్తున్నారు. కాబట్టి మనస్సును, బుద్ధిని మనము భగవంతుడి కోసం ఉపయోగిస్తే, అంటే ఏ పని చేసినా మనం భగవంతుడి కోసం చేస్తున్నాము అనుకుంటూ మన మనస్సును, బుద్ధిని ఆ పనికి అలా వినియోగించుకోవచ్చు. అలా ఎప్పుడు ఉండగలిగితే అది అనన్య భక్తి. తర్వాత ఇప్పుడు సాధనా భక్తి అంటే ఏమిటో చూద్దాం. అధచిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాసయోగేన తతో
అభ్యాసయోగేన తతో మాం ఇచ్ఛాప్తుం ధనంజయ. ధనంజయ అంటే అర్జున, ఒకవేళ మనస్సును గనక నీకు స్థిరం చేసుకోవటానికి నీకు చేత కాకపోతే, అంటే నా శక్నోషి, నీకు ఆ సమర్థత గనక లేకపోతే, ఏ సమర్థత, మనస్సును స్థిరంగా ఉంచుకునేటటువంటి సమర్థత లేకపోతే, మై స్థిరం, నా యందు స్థిరంగా నువ్వు ఉంచుకోలేకపోతే మనస్సును, అభ్యాసయోగేన అంటే సాధనతో, భక్తి యోగాని సాధన చేస్తూ, తతో మాం అలా అప్పుడు నన్ను ఇచ్ఛాం అంటే కోరుకో, ఆప్తు అంటే పొందటానికి, ధనంజయ అంటే సంపదను జయించిన అర్జున. అంటే ఏమిటి, స్థిరంగా నా మీద నువ్వు మనసు లగ్నం చేయలేకపోతే, నీకు అది చేత కాకపోతే, నీకు అందులో సమర్థత లేకపోతే, నా మీదే మనస్సు స్థిరంగా లగ్నం చేయటానికి, అప్పుడు భక్తి యోగంలో ఉన్న ఈ విధానాలన్నీ నువ్వు ఆచరించు, అనుసరించు. ఆ రకంగా నువ్వు నన్ను పొందేటటువంటి కోరికను వృద్ధి చేసుకుంటావు అని చెప్తున్నారనమాట. సో అందుకని మొదటిది దివ్య ప్రేమ ద్వారా భగవంతుణ్ణి అనురాగాన్ని వృద్ధి చేసుకునే వాళ్ళకి సంబంధించింది. ఏది, అనన్య భక్తి. అయితే అది కనుక మనకి చేత కాకపోతే రెండవ పద్ధతిని చెప్పారు. ఏమిటి, సాధనా భక్తి అని చెప్పి. నీకు అంటే నువ్వు సాధనతో నువ్వు అలవాటు పరుచుకుంటే, అభ్యాస యోగంతో మెల్లగా నీకు నా మీద నన్ను పొందాలి అనేటటువంటి కోరిక, ఇచ్ఛ నీకు కలుగుతుంది అని చెప్తున్నాను. అంటే ఆ భక్తి అనే దాన్ని మనము సాధనతో కూడా పెంపొందించుకోవచ్చు అని ఇక్కడ మనం అర్థం చేసుకోవాలి. సాధన దేనికి, భక్తిని పెంచుకోవటానికి. అభ్యాసేప్య సమర్థోసి నిష్కామ కర్మ ఇక్కడ చెప్తున్నారు దాని గురించి. అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ మదర్థం అపి కర్మాణి కుర్వన్ సిద్ధిమవాప్స్యసి. సో భక్తి యోగ నియమాలు గనుక నువ్వు పాటించలేకపోతే, అంటే అభ్యాసం చేయమన్నారు, సాధన చేయమన్నారు కదా, భక్తి యోగ నియమాలను పాటిస్తూ నువ్వు సాధన చెయ్యి అని చెప్పారు. అయితే అవి కూడా నువ్వు పాటించలేకపోతే అప్పుడు నా కోసం పనులు చేయటానికి ప్రయత్నించు. ఈ విధంగా భక్తియుక్త సేవ చేయటం వలన నీవు పరిపూర్ణ స్థాయిని చేరుకుంటావు. అప్పుడు నిష్కామ కర్మ, పని చేసినప్పుడు పని మీద ఆసక్తి లేకుండా మనము చేయటం నేర్చుకోవాలి. అప్పుడు ఆ రకంగా కూడా మనము ఆ పరిపూర్ణ స్థాయిని చేరుకుంటాము. సో అనన్య భక్తిలో ఎల్లప్పుడూ కూడా భగవంతుని మీద మనకు ఆ ప్రేమ, ఆ భక్తి, ఆ గౌరవం అనేది ఉంటుంది. ఉదాహరణకు గోపికలని చెప్పుకోవచ్చు. ఇక వాళ్ళు భక్తి మార్గంలో వాళ్ళు అత్యంత ఉత్తమమైన మార్గంలో ఉన్నారు. అలా ఇంకా మనము కొంతమంది ఉత్తమమైన వాళ్ళని కూడా చెప్పుకోవచ్చు. ఒకవేళ ఆ మార్గంలో మనం అలా ఉండలేకపోతే సాధన చేయవచ్చు. భక్తి మార్గంలో ఉండటానికి అభ్యాసం చేయవచ్చు. మనం రోజు జపము ఇలాంటివి ధర్మ మార్గంలో ఉండి ఆ భక్తి సూత్రాలను పాటిస్తూ మనము సాధన చేసి భక్తిని పెంపొందించుకోవచ్చు. ఆ తర్వాత అలా నువ్వు ఆ భక్తి యోగ నియమాలను కనుక నువ్వు అభ్యాసం చేయలేకపోతే, అది కూడా నీకు చేత కాకపోతే, నా కోసం పనులు చేయటానికి ప్రయత్నించు. అంటే నువ్వు ఏ పని చేసినా కూడా ఆ పని మీద ప్రతిఫలం మీద ఆసక్తిని వదులుకుని అది భగవంతుడికి సమర్పిస్తున్నాను అనుకోవటం, అలా చేయటం, అలా కూడా నువ్వు పరిపూర్ణ స్థాయిని పొందగలుగుతావు నిష్కామ కర్మ ద్వారా అని ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. తర్వాత ఇక్కడ చిన్న ఉదాహరణలు, అంటే భగవంతుడి కోసం చేయటము అంటే మన స్వార్థం కోసం, అంటే స్వసుఖాలు, ఈ భౌతిక సుఖాల కోసమే అది ఇది కొనుక్కుంటాను అలా, అంటే
దానిలో విపరీతమైన కోరికలతో బందీలవ్వకుండా అని చెప్పి, అంటే కోరికలనేవి నిత్య జీవితంలో ఏదైనా ఉన్నా కూడా భక్తుడనేవాడు భగవంతుడి పట్ల మనస్సును ఎప్పుడు ఎలా లగ్నం చేసుకోవటానికి ప్రయత్నిస్తారు. ఆ తర్వాత మనం భౌతిక సుఖాలలో చిక్కుకుంటే మనం ఏ రకంగా ఆలోచిస్తాము, వాళ్ళకంటే పెద్ద టీవీ మనం కొనుక్కుందాము అని ఇలా కోరికలు ఒక లిమిట్ అంతం అనేది లేకుండా ఆ మార్గంలో వెళ్ళటానికి వెళ్ళటము ఉదాహరణగా చూపిస్తున్నారు. ఈ మాయలో ఉంటే మన ఆలోచన తీరు ఎలా ఉంటుంది అన్నది, అదే భగవంతుడి పట్ల మళ్ళిస్తే ఏదైనా భగవత్ సంబంధమైన కార్యాలు చేయటంలో ఆసక్తి కలుగుతుంది. నలుగురికి కూడా ఉపయోగపడే పనులైనా కూడా చేయొచ్చు. అది భగవత్ కార్యమే. అధైతదప్యశక్తోసి కర్తుం అద్యోగమాశ్రిత సర్వకర్మ ఫలత్యాగం తతః కుర్యతాత్మవాన్. తర్వాత సకామ కర్మ. ఒకవేళ నిష్కామ కర్మ చేయలేకపోతే సకామ కర్మ అయినా చెయ్యి అని చెప్పేసి చెప్తున్నారు. అంటే నీవు నా కొరకు భక్తితో పనిచేయటం కనుక నువ్వు చేయలేకపోతే నీ కర్మ ఫలితాలను త్యజించటం మరియు ఆత్మనిగ్రహం కలవాడై ఉండటానికి ప్రయత్నించు. నీ యొక్క ఆత్మనిగ్రహం అంటే ఇంద్రియాలను మనస్సును కంట్రోల్ చేసుకోవటానికి ట్రై చేసి అలా ఆ మార్గంలో ఉండు. నీ కర్మఫలాలను త్యజించి ఆత్మనిగ్రహం కలవాడై ఉండుటకు ప్రయత్నించు. పూర్తిగా భగవంతుడి కోసమే మనము కర్మ చేయలేకపోతే సకామ కర్మ చేయవచ్చు. ఈ అభ్యాసం కూడా మనం చేయలేకపోతే సకామ కర్మ అంటే మన కర్మ ఫలితాలను మనం త్యజించలేకపోతే ఆసక్తిని, కర్మ ఫలితాల మీద ఆసక్తిని త్యజించలేకపోతే అప్పుడు ధ్యానము, జ్ఞానము ఇవి పెంచుకోవటానికి ప్రయత్నించు అని చెప్తున్నారు. శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాధ్యానం విశిష్యతే ధ్యానాత్ కర్మఫలత్యాగః త్యాగాత్ శాంతిరనంతరం. ఈ అభ్యాసం కూడా నువ్వు చేయలేకపోతే ఏది సకామ కర్మ ఫలితాలను మీద ఆసక్తిని, కర్మ ఫలితాలను త్యజించుటకు అంటే మా కర్మ ఫలితాలు నాకు అవసరం లేదు అనేటటువంటి ఇది మనం చేయలేకపోతే అప్పుడు జ్ఞానాన్ని పెంచుకోవటానికి ప్రయత్నించు. అయితే జ్ఞానం కంటే కూడా ధ్యానం ఉత్తమమైనది. ఆ ధ్యానం కంటే కూడా కర్మఫల త్యాగము ఇంకా ఉత్తమమైనది. ఎందుకంటే వాటిని త్యజించటం ద్వారా మనము మనశ్శాంతిని పొందవచ్చు అని చెప్తున్నారు. కాబట్టి నువ్వు ఈ అభ్యాసం ఏది సకామ కర్మఫలాలను త్యజించటం చేయలేకపోతే జ్ఞానాన్ని పెంచుకో. ఆ జ్ఞానం కంటే కూడా ధ్యానం చేయటం ఇంకా ఉత్తమం. ఒకవేళ ఆ ధ్యానం కంటే కూడా కర్మఫల త్యాగం అంటే ఫలాలను త్యజించటం అది ఇంకా ఉత్తమమైనది. ఎందుకంటే వాటిని త్యజించటం ద్వారా మనము మనశ్శాంతిని పొందవచ్చు. ఎప్పుడైనా ఒక పని మీద ఆసక్తి వచ్చిన దగ్గర నుంచి మనకి ఇంకా ఆందోళనే కదా పెరిగేది. ఇది అవుతుందా లేదా, ఇది జరుగుతుందా లేదా, ఇంకా ఆ ఆందోళనతో మనం పని మీద కూడా ఒక్కొక్కసారి పూర్తి దృష్టిని కేంద్రీకరించలేము. కాబట్టి ఆ కర్మఫల త్యాగం ఎందుకు ఉత్తమమైనది, వాటిని త్యజించటం ద్వారా మనం మనశ్శాంతిని కూడా పొందవచ్చు అని ఇక్కడ చెప్తున్నారు. ఆ తర్వాత శుద్ధ భక్తులు అంటే ఎవరు, వాళ్ళు ఎలా ఉంటారు అన్నది ఇక్కడ వివరిస్తున్నారు. అద్వేష్టా సర్వభూతానాం మైత్రః కరుణా ఏవ చ నిర్మమో నిరహంకారః సమదుఃఖసుఖక్షమీ సంతుష్టః సతతం యోగీ యతాత్మా దృఢనిశ్చయః మయ్యర్పితా మనోబుద్ధి యో మద్భక్తః సమే ప్రియః.
అన్ని అద్వేష్ట సర్వభూతానం, అన్ని జీవాల మీద కూడా ద్వేషం లేనటువంటి వాళ్ళు. తరువాత మైత్ర కరుణ ఏవచ, ఇంకా అన్ని జీవాల పట్ల మిత్రత్వము, కరుణ, దయ ఇవన్నీ కూడా ఉన్నవాళ్ళు. అద్వేష్ట అంటే అసూయ లేని వాళ్ళు, ద్వేషం లేని వాళ్ళు. ఆ తర్వాత నిర్మమో నిరహంకార, నేనేదో యజమానిని అని అనుకోకుండా అహంకారము, నిరహంకారుడు, అహంకారం లేకుండా. సమదుఃఖ సుఖక్షమి, సో దుఃఖంలోనూ సుఖంలోనూ సమానంగా ఉండేవాడు. క్షమి అంటే సహనవంతుడు. తర్వాత సంతుష్ట సతతం, ఎప్పుడు కూడా ఆనందంగానే సంతృప్తిగానే ఉండేవాడు. యోగి యతాత్మ దృఢ నిశ్చయ, కాబట్టి స్వీయ నియంత్రణ ఉన్నవాడు. యథాత్మ దృఢ నిశ్చయంతో మయ్యర్పిత మనోబుద్ధి, నాకే మనస్సును బుద్ధిని అర్పించిన వాళ్ళు, నా మీద స్థిరపరచుకున్న వాళ్ళు మనస్సును బుద్ధిని. యో మద్భక్త, అటువంటి నా భక్తుడు సమే ప్రియ, నాకు అలాంటి వాడు నాకు చాలా ప్రియమైన వాడు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో శుద్ధ భక్తుల యొక్క లక్షణాలు ఏమిటి, భగవంతుడికి ప్రియులు అయిన వాళ్ళ లక్షణాలు ఏమిటి అని చూస్తే, అన్ని జీవాల పట్ల దయగల స్నేహితుడు, అంటే వాళ్లకు అన్ని జీవాల మీద అసూయ లేనటువంటి వాడు. అన్ని జీవాలతో మిత్రత్వం, మైత్ర అంటే అన్ని స్నేహితుడు అంటే అన్ని జీవాలను ప్రేమగా చూడటం, కరుణతో ఉండటం, నిరహంకారంతో ఉండటం, నేనే గొప్ప అనేటటువంటి అహంకారం లేకుండా, దుఃఖ సుఖం రెండిటిలోనూ సమానంగా ఉండటము. తర్వాత సహనం, పేషెన్స్ ఉండాలి. సంతుష్ట సతతం, ఎల్లప్పుడూ సంతృప్తిగా ఉండాలి. అంటే తృప్తి అనేది నేర్చుకోవాలి. అసంతృప్తి ఉండకూడదు, అది లేదు ఇది లేదు అని చెప్పి. సంతృప్తి అనేది అలవర్చుకున్న వాళ్ళు. యోగి యథాత్మ దృఢ నిశ్చయ, సో ఇలా ఆత్మను నియంత్రణ, స్వీయ ఆత్మ నియంత్రణ ఉన్నవాడు, అంటే ఇంద్రియాలను అదుపులో పెట్టుకుని మనస్సును కూడా అదుపులో పెట్టుకోగలిగిన వాడు. దృఢ నిశ్చయంతో మయ్యర్పిత మనోబుద్ధి, మనస్సును బుద్ధిని నాకు అర్పించి. యో మద్భక్త, అటువంటి నా భక్తులు. సమే ప్రియ, అతను నాకు ప్రియుడు. అన్ని జీవాల పట్ల దయగల స్నేహితుడే కానీ అసూయపడనివాడు, తనని యజమానిగా భావించనివాడు, అహంకారం, మిథ్యాహంకారం లేనివాడు, ఆనందము బాధ రెండిట్లోనూ సమానంగా ఉండేవాడు, సహనవంతుడు, ఎప్పుడూ సంతృప్తితో ఉండేవాళ్ళు, ఆత్మనియంత్రణ ఉన్నవాళ్ళు, దృఢ నిశ్చయంతో భక్తి సేవలో నెలకొనేవాడు, స్థితులై ఉండేవాళ్ళు, మనస్సును బుద్ధిని నా పైన స్థిరపరిచిన వాళ్ళు అయిన నా భక్తుడు నాకు చాలా ప్రియమైనవాడు. ఇక్కడ మనకి ఈ చిత్రంలో మనం చూస్తున్నది హరిదాస్ ఠాకూర్. ఆయన ఎప్పుడూ కూడా ఇక నామజపంలో నిరంతరము మునిగి ఉండేవారు. ఇంకా వేరే ఆయనకు ఆలోచన అనేదే లేదు. ఆయనకు అందుకే నామాచారి అనేటటువంటి బిరుదు కూడా వచ్చింది. అంటే నిత్యము భగవంతుని యొక్క ధ్యానంలోనే ఆయన స్థిరపడి ఉన్న వాళ్లకు ఉదాహరణగా ఆయన చిత్రాన్ని ఇక్కడ చూస్తున్నాము. యస్మాన్నో ద్విజతే లోకోన్నో ద్విజతే చయః హర్షామర్ష భయోద్వేగై ముక్తోయ సచమే ప్రియ. ఏ ఒక్కరిని కూడా బాధ పెట్టని వాడు, ఎవరి చేత ఉద్వేగానికి గురి కానివాడు. లోకోన్నో ద్విజతే చ యః, యస్మాన్నో ద్విజతే లోకో. సో ఎవరి చేత ఎవరికి బాధ పెట్టని వాడు, ఎవరి చేత ఉద్వేగానికి, హర్షామర్ష భయో ఉద్వేగై, అలాగే సుఖాల్లోనూ బాధల్లోనూ కూడా ఒకే రకంగా ఉంటూ భయము ఆందోళన రహితంగా అంటే భయము ఆందోళన లేకుండా ఉన్నటువంటి నా భక్తులు నాకు చాలా ప్రియమైన వాళ్ళు. అంటే భయము ఆందోళన ఎప్పుడు ఉండవు, మనకు
సంపూర్ణంగా భగవంతుడి మీద విశ్వాసం ఉండి భగవంతుని మీద మనం మనస్సు లగ్నం చేస్తే ఇక మనకు భయ ఆందోళనలు అనేవి ఉండవు. అది ఇక్కడ మనం అర్థం చేసుకోవాలి. భయం లేకపోవటం అంటే దాని ఎప్పుడు వస్తుంది? ఆ భయం లేకపోవటం అంటే ఆ ఆందోళన లేకపోవటము. భయాందోళనలు భగవంతుడి మీద మనకు స్థిరమైన భక్తి ఉంటే అవి ఉండవు. సో యస్మాన్నో ద్విజతే లోకో లోకోన్నో ద్విజతే చయ హర్షామర్ష భయోద్వేగైర్ముక్తో యాస చ మే ప్రియ. ఎవరి నుండి యస్మాత్ ఎవరి నుండి నా ఉద్విజ్యతే కలతనొందరో లోక జనులు లోకాత్ జనుల నుండి నా ఉద్విజతే అంటే కలతను ఒందరు. ఎవరైతే హర్ష సంతోషంలోనూ అమర్ష దుఃఖంలోనూ భయంలోనూ ఉద్వేగం మరియు వేదన ఉద్వేగము ముక్త విడువడిన వారు అవేమీ లేనివారు వాళ్ళు నాకు మిక్కిలి సా చమే ప్రియ వాళ్ళు నాకు ప్రియులు అని చెప్తున్నారంటే ఎవరికి కష్టం కలిగించే వాళ్ళు కష్టం కలిగించని వాళ్ళు ఎవరి చేత కూడా కలతకు గురికారు అంటే ఎవరు ఏది అన్నా కూడా అది వాళ్లకు కలత కలిగించదు. సుఖ దుఃఖాలందు భయోద్వేగాలందు కూడా సమచిత్తులుగా ఉండగలిగిన వారు అలాంటి వాళ్ళు నాకు ప్రియులు. ఉదాహరణగా కొందరు భక్తులు మనకిక్కడ శ్రీల ప్రభుపాదను కూడా చూపిస్తున్నారు. అయితే మనం ముఖ్యంగా గుర్తుంచుకోవాల్సింది ఎవరిని బాధ పెట్టని వాళ్ళు ఎవరి చేత ఉద్వేగానికి గురి కాని వాళ్ళు సుఖ దుఃఖాలలో ఒకేలాగా ఉంటూ భయాందోళన రహితంగా ఉన్నటువంటి వాళ్ళు నాకు చాలా ప్రియులు. అనపేక్ష సుచిత్తక్ష ఉదాసీనో గతవ్యధ సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియ. ఇంకా కూడా చెప్తున్నారు ఎలాంటి వాళ్ళు ప్రియులు అన్నది. సో సాధారణ కార్యకలాపాలను ఆశ్రయించని వాడు పవిత్రుడును సమర్థుడును ఉదాసీనుడును సర్వవ్యధల నుంచి కూడా విముక్తుడైన వాడు సర్వారంభ పరిత్యాగి అన్ని వ్యధల నుంచి విముక్తులైన వాడు ఏదైనా ఫలం కోసం తీవ్ర కృషి చెయ్యని వాడు అయినవాడు నా భక్తుడు. అలాంటి భక్తుడు నాకు చాలా ప్రియుడు. సో సాధారణ కార్యక్రమాలు అంటే అందరూ చేసేటటువంటి కర్మఫలాన్ని ఆశించి చేసేటటువంటి కార్యకలాపాలు అలాంటివి ఆశ్రయించని వాడు పవిత్రుడు దక్షత కలవాడు ఉదాసీనుడు. కలతల్లే అంటే ఉదాసీనత అంటే ఏమిటి? సుఖంలోనైనా దుఃఖంలో అయినా ఒకేలాగా ఉండటం అది చూసాము ఇంతకుముందు. సో ఎవరినైనా ఒకే రకంగా భయము ఆందోళన రహితంగా ఉండటం అంటే సుఖదు. అలా ఉదాసీనత అలవర్చుకున్న వాళ్ళు కలతలు లేకుండా మరియు అన్ని వ్యవహారాల్లో స్వార్థ చింతన లేకుండా ఉన్నటువంటి నా భక్తులు నాకు చాలా ప్రియమైన వాళ్ళు. యో న హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్య సమే ప్రియ. ఎవరైతే లౌకిక సుఖాల పట్ల ఆనందించకుండా ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా నష్టం జరిగినా బాధపడరు లేదా లాభం కోసం ప్రాకులాడరు. నా శోచతి నా కాంక్షతి వాళ్ళు దుఃఖించరు కావాలని అనుకోరు దేనికి. శుభ అశుభ పనులు శుభాశుభ పరిత్యాగి రెండిటిని ఎవరైతే త్యజిస్తారో మంచి పనులు అవనండి చెడు పనులు అవనండి శుభాశుభ పనులన్నిటినీ కూడా
త్యజిస్తారో అటువంటి జనులు భక్తితో నిండి ఉన్నవారు నాకు చాలా ప్రియులు. అంటే ఎల్లప్పుడూ కూడా ఇక వాళ్ళు భగవంతుడి యందు మనస్సును లగ్నం చేసి ఉండగలిగిన వాళ్ళు. ఇక్కడ ప్రహ్లాదుణ్ణి ఉదాహరణగా చూపిస్తున్నారు. ఏదైనా ఏ పనిలో ఉన్నా వాళ్ళ మనస్సు నిత్యము భగవంతుడి మీదే ఉంటుంది. ఇక్కడ భగవంతుడికి మామూలుగా ఇంట్లో ఆయన యొక్క భవనంలో ఉన్నప్పుడే మనస్సును భగవంతుడి మీద ధ్యానం చేయటమే కాకుండా ఆయనను ఏనుగులతో తొక్కించినా కూడా ఆయన మనస్సు భగవంతుడి మీదే లగ్నమై ఉన్నది. అలా ఏ సమయంలో అయినా శుభాశుభ అన్న మాటకు అర్థం అది. ఏ సమయంలో అయినా అది మనకు మంచి జరుగుతుందని ఆనందంగా ఉన్న సమయంలో అయినా, చెడు జరుగుతుందని భయపడే సమయమైనా, ఏ సమయంలో అయినా సరే మనము మన మనస్సును అలా లగ్నం చేయగలుగుతాం. శుభాశుభ అన్నదానికి అర్థం ఏంటండి అది. సో అలా ఉండగలిగిన భక్తులు నాకు చాలా ప్రియమైన వాళ్ళు. ఎవరైతే ఈ లౌకిక సుఖాల పట్ల ఆనందించకుండా, ప్రాపంచిక కష్టాల వల్ల కలత చెందకుండా, నష్టం జరిగినా కూడా బాధపడరో, లేదా లాభం కోసం ప్రాకులాడరో, అంటే కోరికలను అరికట్టుకున్న వాళ్ళకి అది సాధ్యపడుతుంది. శుభాశుభ అన్నిటినీ కూడా త్యజిస్తారో, అంటే అన్ని సమయాల్లో కూడా భగవంతుణ్ణి మర్చిపోకుండా ఉండగలుగుతాం. అటువంటి జనులు భక్తితో నిండి ఉన్నవారు నాకు చాలా ప్రియమైన వారు. సమశత్రౌ చ మిత్రే చ తథా మానావమానయో. ఇది ఇందాకటి ఇప్పుడు చూసిన ఈ శ్లోకం ముఖ్య శ్లోకమే. తర్వాత ఇది కూడా ముఖ్య శ్లోకమే. సమశత్రౌ చ మిత్రే చ తథా మానావమానయో. శీతోష్ణ సుఖ దుఃఖేషు సమసంగ వివర్జిత. తుల్య నిందా స్తుతిర్మౌని సంతుష్టో येन केनचित्. अनिकेत स्थिरमते భక్తిమాన్ మే ప్రియో నరః. 18, 19 శ్లోకాలు రెండు కూడా ముఖ్య శ్లోకాలే. ఇక్కడ కూడా ఇంకా శుద్ధ భక్తులు అనేవాళ్ళు ఎలా ఉంటారు, ఎవరు నాకు ప్రియులు అన్నది ఇంకా చెప్తున్నారు. సమశత్రౌ చ మిత్రే చ, శత్రుమిత్రులను సమానంగా చూడగలిగిన వాళ్ళు. తథా మానవమానయో, అలాగే అవమానమైన అగౌరవమైన ఏదైనా సరే. శీతోష్ణ సుఖ దుఃఖేషు, శీత ఉష్ణ చలి వేడిలోను, సుఖంలోను దుఃఖంలోను. తరువాత సమసంగ వివర్జిత, అంటే చెడు సావాసాలకు దూరంగా ఉండటం. అంటే సహవాసం అంటే ఇక్కడ మన ఆలోచనలు కూడా, మనుషులే కాదు చెడు ఆలోచనలు కూడా మన మనస్సులో ఉంటే అవి మన సహవాసమే. కాబట్టి మనస్సును కూడా చెడు వైపు ఉంచుకోకుండా ఉండగలిగిన వాళ్ళు. తుల్య నిందా స్తుతిర్మౌని, సో నిందలో అయినా స్తుతించినా, ఎవరైనా నిందించినా కూడా మౌని, పట్టించుకున్నటువంటి వాళ్ళు. సంతుష్టో ఏన కేనచిత్, అంటే ఎప్పుడు దేనితో అయినా కూడా సంతృప్తి పడేవాళ్ళు, ఎలా ఉన్నా సంతృప్తిగా ఉండగలిగేవాళ్ళు. అనికేత స్థిరమతి, అలా ఎవరిని పట్టించుకోకుండా స్థిరంగా ఈ జ్ఞానంలో స్థిరపడిన వాళ్ళు. భక్తిమాన్ మే, ఇలాంటి భక్తులు మే ప్రియో నరః, నాకు చాలా ప్రియమైన వాళ్ళు. శత్రుమిత్రులతో సమభావంతో ఉండేవాళ్ళు. గౌరవము అగౌరవము, వేడి చలి శీతోష్ణ, ఆనందం బాధ, సుఖదుఖేషు, కీర్తి అపకీర్తి అన్ని పట్ల సమభావన కలవాళ్ళు. ఎల్లప్పుడూ చెడు సహవాసం, అంటే మనస్సులో ఉన్న చెడు ఆలోచనల నుంచి కూడా దూరంగా ఉండేవాళ్ళు. ఎల్లప్పుడూ మౌనంగా ఉండేవాళ్ళు, అంటే అనవసరంగా మాట్లాడటం, ఎల్లప్పుడూ మౌనం. అంటే తుల్యనుందా స్తుతి, ఎవరైనా నింద చేసినా స్తుతి చేసినా, మనల్ని పొగిడినా, ఎవరైనా మనల్ని నిందించినా కూడా సమంగా మౌనంగా ఉండేవాళ్ళు. దేనితో అయినా సంతృప్తి పడేవాళ్ళు, ఎవరిని పట్టించుకోని వాళ్ళు. అంటే అనికేత స్థిరమతి, అంటే మనం ఆ జ్ఞానంలో ఈ స్థిరపడి మనల్ని ఎవరైనా ఏదైనా అన్నా కూడా
మనం దానిని పట్టించుకోకుండా ఉండగలిగిన వాళ్ళు భక్తిమాన్. అటువంటి భక్తిలో నిమగ్నమై ఉన్న భక్తులు నాకు ప్రియమైన వాళ్ళు. మే ప్రియో నరహ, అటువంటి మనుజుడు నాకు చాలా ప్రియమైన వాడు. సో ఇక్కడ మనకి ఏం చూపిస్తున్నారంటే అంబరీష్ మహారాజు యొక్క వృత్తాంతం ఇక్కడ మనకి చిత్రంలో కనిపిస్తోంది. అంబరీష్ మహారాజు గొప్ప భక్తుడు. అయితే ఆయన యొక్క భక్తి విని ఈ దుర్వాస మహామునికి కూడా కొంచెం ఈర్ష్య అనేది కలిగి ఆయనను పరీక్షిద్దాము, ఆయన భక్తికి మనం ఎంత భక్తుడో మనము చూద్దాము అనేటటువంటి ఒక ఉద్దేశ్యంతో వెళ్ళి ఆయన ఏకాదశి రోజున ఉపవాసం చేస్తూ ఉంటే ఆయన నేను స్నానం చేసి వస్తాను అని చెప్పి ఉపవాసం అయిన తర్వాత మర్నాడు ఉదయం ఒక నిర్దిష్ట సమయానికి ఆ ఉపవాసాన్ని మనం ఆపాలి, ఏదైనా తాగటం వల్ల తినటం వలన. అయితే ఆ సమయానికి స్నానం చేసి వస్తాను అని చెప్పి ఆయనకి అన్ని మర్యాదలు అంబరీష్ మహారాజ్ చేయటము, ఆయనకు ఆతిథ్యం ఇచ్చారు. కానీ నేను ఏదైనా స్నానం చేసి వచ్చి తీసుకుంటానని వెళ్ళి ఈ దుర్వాస మహాముని కావాలని ఆ నిర్దిష్ట సమయాన్ని దాటే వరకు రాకపోవటం చేయటం జరిగింది. అప్పుడు ఆయన యొక్క గురువులందరూ కూడా నువ్వు ఉపవాసం పూర్తి చేసే సమయం ఆసన్నమైంది కాబట్టి కనీసం నువ్వు నీరైనా తీసుకోవాలి ఈ సమయానికి, లేదంటే నీ ఉపవాసానికి ఉపయోగం ఉండదు అని చెప్పబట్టి ఆయన కొద్దిగా నీరు తీసుకోవటం జరిగింది. అప్పుడు దుర్వాసుడు మహాముని ఏతేంచి ఆయనకు కోపం వచ్చి నేను లేకుండా అతిథినై వస్తానని తెలిసి కూడా నువ్వు నీరు తీసుకుంటావా అని ఒక రాక్షసుని సృష్టించి ఆయన మీదకి వదలటం జరిగింది. అయితే అయితే భగవంతుడి యొక్క భక్తుడు కాబట్టి ఆయన సుదర్శన చక్రంతో ఈ రాక్షసుని వధించి ఆ సుదర్శన చక్రం దుర్వాస మహాముని వెంట వెళ్ళటం జరిగిందనమాట. అప్పుడు దుర్వాస మహాముని బ్రహ్మదేవుడి దగ్గరికి పరిగెత్తుకు వెళ్ళటం, బ్రహ్మదేవుడు తను ఇందులో ఏమి చేయగలిగింది లేదంటాం, అప్పుడు పరమేశ్వరుడి దగ్గరికి పరిగెత్తుకు వెళ్ళటం, అప్పుడు శివుడు ఆయనను మహావిష్ణువు దగ్గరికి వెళ్ళమని సలహా ఇవ్వటం జరిగింది. అప్పుడు చివరికి శ్రీ మహావిష్ణువు దగ్గరికి వెళ్తే ఆయన నా దగ్గర కాదు, నువ్వు అంబరీష్ మహారాజునే నువ్వు శరణు వేడాల్సిన అవసరం ఉంది అని చెప్తే తిరిగి మళ్ళీ దుర్వాస మహాముని అప్పుడు అంబరీష్ మహారాజు దగ్గరికి రావటము, ఆయనను చివరకు క్షమాపణ అడగటము జరిగింది. అంబరీష్ మహారాజు భక్తుడు కాబట్టి ఆయన అదేవిధంగా ఆయనకు సకల మర్యాదలు చేసి భగవంతుణ్ణి ప్రార్థించి ఆ సుదర్శన చక్రాన్ని వెనక్కి తీసుకోవాల్సిందిగా ప్రార్థించిన తర్వాత ఆ సుదర్శన చక్రం వెనక్కి వెళ్ళటం జరిగింది. ఇక్కడ మనకు అర్థమయ్యేది ఏమిటి అంటే ఇంత గొప్ప తపస్వి అయినటువంటి దుర్వాస మహాముని కూడా కోపాన్ని జయించలేనప్పుడు దానికి ఉన్న ఫలితాన్ని ఒకటి చూస్తున్నాము. రెండవది మహాభక్తుడు ఆయన తన పనులు గృహస్థుగా రాజుగా ఆయన పనులు ఆయన చేసుకుంటూనే భక్తి మార్గంలో ఉండటం వలన ఆయనకున్న శక్తి ఏమిటో మనకు అర్థమవుతుంది. భక్తి మార్గంలో ఎవరైతే భగవంతుణ్ణి ఆ భక్తి మార్గంలో నిజమైన భక్తితో ఉంటారో వాళ్ళు భగవంతుడికి ప్రియులు అన్నదానికి ఇది చూస్తున్నాము. కాబట్టి ఇవన్నీ కూడా ఈ ధ్యానము ఇవన్నీ కూడా పద్ధతులు మంచివే, ఆ రకంగా కూడా మనం భగవంతుని పొందవచ్చు. కానీ అన్నిటికంటే భక్తి మార్గం గొప్పది అన్నదానికి కూడా ఇక్కడ మనం అంబరీష్ మహారాజును ఉదాహరణగా తీసుకోవచ్చు. జ్ఞాన మార్గంలో ఉన్న దుర్వాస మహాముని కూడా చివరికి కోపాన్ని జయించలేకపోబట్టి ఆయన కూడా ఈ స్థితికి ఈ కోపానికి గురి కావాల్సి వచ్చింది అని ఇక్కడ మనకు ఈ కథ ద్వారా అర్థమవుతోంది. ఏతు ధర్మ్యామృతమిదం యథోక్తం పర్యుపాసతే శ్రద్ధధానా మత్పరమా భక్తాస్తేత్యైవ తీవ మే ప్రియా. ఏతు
ఏతు ధర్మ్యామృతం ఇదం యథోక్తం పర్యుపాసతే శ్రద్ధధానా మత్పరమా భక్తాస్తేతీవ మే ప్రియా. భక్తియోగం అనే ఈ అమృత మార్గాన్ని అనుసరిస్తూ నన్నే పరమ లక్ష్యంగా చేసుకుని పూర్తిగా భక్తిలో నెలకొని ఉండేవారు నాకు అత్యంత ప్రియమైన వారు అని చివరికి ఈ శ్లోకంలో చెప్తున్నారు. నన్నే పరమ గమ్యంగా ఏతు ధర్మామృతం, ధర్మం అనేది ఎవరైతే ధర్మం అనేది ఈ అమృతాన్ని యథోక్తం చెప్పబడినట్లుగా పర్యుపాసతే పూర్ణంగా నియుక్తులు ఇందులో ఈ ఉపాసనలో నియుక్తులై ఉంటారో, ఎలా శ్రద్ధతో మత్పరమ భగవంతుడినైనా నన్నే సర్వంగా భావించి భక్తాస్తే భక్తులైన వారు అతీవ అంటే మిక్కిలి మే నాకు ప్రియులు. సో ఎవరు అంటే నన్నే పరమగమ్యంగా చేసుకుని భక్తి యోగం అనేటటువంటి ఈ అమృత పదాన్ని, ఈ అమృత మార్గాన్ని అనుసరిస్తూ శ్రద్ధగా దీని అందే సంపూర్ణంగా నియుక్తులైన వారు నాకు అత్యంత ప్రియులు. కాబట్టి ఈ భక్తి యోగ మార్గంలో ఉండటం అన్నిటికంటే కూడా శ్రేష్టము అని చెప్పి ఈ అధ్యాయంలో మనకు అర్థమవుతుంది. హరే కృష్ణ. ఇంతటితో ఈ అధ్యాయము కంప్లీట్ చేశాము. ఇక్కడ అర్జునుడు తర్వాత దుర్యోధనుడు శ్రీకృష్ణుడి దగ్గర యుద్ధానికి సహాయం కోసం వచ్చిన దృశ్యం కనిపిస్తోంది. దుర్యోధనుడు వచ్చి తల దగ్గర కూర్చోవటము, అర్జునుడు పాదాల దగ్గర కూర్చోవటము. సో నేనే ముందు వచ్చాను అని దుర్యోధనుడు అన్నప్పుడు శ్రీకృష్ణుడు మరి నేను కళ్ళు తెరవగానే నాకు కనిపించింది అర్జునుడు కదా, సో ఆయన్ని అడగటం న్యాయం అని అనటము. అర్జునుడు నీకు అయితే కృష్ణుడు నేను కావాలా, నా సైన్యం అంతా ఒకవైపు నేను ఒకవైపు అని శ్రీకృష్ణుడు అన్నప్పుడు అర్జునుడు నాకు నువ్వు కావాలి, నీ సైన్యం కాదు అని అడిగితే దుర్యోధనుడు ముందు అడిగేటటువంటి అవకాశం కలగకపోయినా అర్జునుడి యొక్క తెలివి తక్కువతనంతో నాకు కావలసినదే నాకు దొరికినది అని దుర్యోధనుడు సంతోషించటము, ఆయన సైన్యం కావాలి అని అనుకోవటము, శ్రీకృష్ణుడు తప్ప ఇంకా వేరే ఎవరు అక్కర్లేదు భగవంతుడు తప్ప అని జ్ఞానం ఉన్నటువంటి అర్జునుడు భగవంతుడిని కోరుకోవటం. ఆ విషయం అంటే ఇక్కడ భక్తుడికి భగవంతుడు తప్ప ఏది అక్కర్లేదు అన్న మాటకు ఒక ఉదాహరణగా చూపిస్తున్నారు. ఇక్కడ దుర్యోధనుడేమో ఎంత అవివేకి, ఇంత పెద్ద సైన్యం వద్దని శ్రీకృష్ణుడు అయితే నేను యుద్ధం కూడా చెయ్యను అని కూడా శ్రీకృష్ణుడు చెప్పటం జరుగుతుంది. అయినప్పటికీ నాకు నువ్వే కావాలి అని అర్జునుడు అడిగితే అర్జునుడు అవివేకి అని ఆయన దుర్యోధనుడు అనుకున్నారు అని ఇక్కడ భగవంతుడు తప్ప భక్తుడికి వేరే ఎవరు అక్కర్లేదు అన్నదానికి ఉదాహరణగా ఈ విషయాన్ని ఇక్కడ చూపిస్తున్నారు. సో ఈ 9 రకాల భక్తులు మనము భాగవతంలో కూడా చూసాము. శ్రవణం కీర్తనం విష్ణుస్మరణం పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం. సో ఈ భక్తుడు అనేవాడు ఈ 9 రకాల భక్తులలో ఏదో ఒక మార్గంలో సాధన చేయవచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఈ గీతా పాఠంలో ఏం చెప్పుకున్నాము అంటే అసత్సంగమును వీడి అంటే చెడు సావాసాలు అంటే మన మనస్సులో ఉన్నటువంటి చెడు ఆలోచనలు, మన ఆలోచనలే మన సావాసాలు, నిత్యము మన మైండ్లో ఉండేదే అవియే మనల్ని అన్నీ చేయటానికి పురికొల్పుతూ ఉంటుంది మన మనస్సే. కాబట్టి మన మనస్సులో ఉన్నటువంటి ఈ అసంగత్సం సరి అయినటువంటి చెడు ఆలోచనలు ఏదైనా ఉంటే వాటిని వదిలి దేవాది దేవుడైన శ్రీకృష్ణ భగవానుని శుద్ధ భక్తియుక్త సేవ ద్వారా మంత్రం మనం జపం చేయటంతో భగవంతుణ్ణి ఆ రకంగా ధ్యానించటంతో మనము పరమ ఉత్కృష్టమైన భగవద్ధామాన్ని
పొందవచ్చును. హరే కృష్ణ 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 హరే హరే, హరే రామ రామ రామ